32，当时贵还是便宜？高丽菜。多100，大红豆50块。我说，好啦，我是看哪一个顺眼。那蛤蟆好大颗哦！这种一斤偌济？150，特价150。大公。没菜单，这个没菜单，这个有人接。有啊，我知道，我有了啊。你可以用一点小黄瓜。黄瓜2个50块。还不你2颗30，2颗30哦。买一颗应景，那差不多。还不你2颗30块，2颗30哦。这个就好了。我来这2颗30了，2颗30了。谢谢。觉得厉害，怎么卖？啊，梨子一直让我看到，我想买一颗大颗回家。梨子啦，一直很想买一颗大的。你现在一直出产这个啊，最丢弃的。要进来。哦，看到这就火大，一堆瓜牛。我常那一天晚上1点多，一堆瓜牛在我里面，我都快崩溃。哎，有山芋头的哎。对啊。这个1斤130。1斤130。我是130。山芋头。哎，我要不要买秋香啊？好久没买秋香了。对啊，他刚刚在讲，我在想我好久没买秋香，我要不要买秋香 ？NG 秋香香。100块，妹妹。这拢100了。100，那几分钟？哦，这条。啊，加100。有够好吃，啊，红烧牛肉面到底在对啊。看大的都还好，小的比较好吃。你讲遐迄地拢100，我白讲，我吃。这盘好了。来，这盘啊，哦，包起来，啊，这盘哦，对吧？打果汁哦，很好喝啊，这几人可以100块，全部，过来哦，过来哦，啊无，100过来哦，嘛是个100，哎呀，100，哎，100这个过来哦，你等我换我这怎么样？你换我这怎么样？你要吗？在讲生肖哎。啊，还好，还好。它的傣东多少啊？帮我问一下。哎呀，青椒哦，我好久没吃青椒。哦。对，姐姐请几个单，这里面空心的，35。青花在偌济？够。这边的。没有。哎，正常来
来讲是鲑鱼、尾鱼跟什么？这是鲑鱼啊，这你看，鲑鱼、尾鱼。抓干刀。哦，都大颗那个。嗯。老练倒背倒。可以就是跟他讲买50块就好，我都买50块笋子给姐夫吃。哦，一斤。自己买回家养，然后再生很多小拉，会不会太天荒夜谭了？是这个黑胡椒牛柳的，一包没广告，美丽800哎，哦，美丽300，好久没有看到你们了，好，来1个人1份，想要吃。我去问老板，生蚝那边。够了没？我帮了，谢谢帅哥啦，这样不够了，这样一定不够吃了。哇，这包够了。生蚝安怎卖？生蚝，我之前在较紧我。蒜头。生蚝，蒜头嘞。对啊，你最好两个人可以装包，两个人可以8包嘞。趁早，你来10两3包嘞，100块。安尼，你直接摕10粒给我就好啊。我底下等我等足久的。是啊，跟仓库一样啊，10颗220啊。好，谢谢。刚刚买鱿鱼的举手。老板人真好呢，12颗呢。恭喜追。重吗？重。重吗？嗯，重。仙女饭大的1包50而已，好便宜哦。哇！请问一下，你们开到几点？大概10点。晚上10点。好，好，大家过来买。妈，这些都是给你吃的，所有的，我不吃了。哇，你真的是买很多哎。先买的时候就是冷冻的了。我妹说她的肉很大、很漂亮、很肥美。哦，好冰哦。还好。哦，好大颗哦！他给我拿个椅子。嗯，可以。小玉米笋啊，小白笋。我的步骤就是先把肉烤完，让他们去加吐司。啊，爸爸也可以吃。放这里。好。给你，这个我片，放下。就一般吐司啊。
大肠的餐，我都给他20个。barbecue 了。Keep it low key, keep it softly spoken. No strange time, you and me. I'm happy in your company with no emotion. 'Cause my love deserves to be free. I never wanna look at a house in the garden. I never wanna lock you down. I know you're not mine, it's just my turn. We can still have fun tonight. Told me you don't really do commitment, trust me. Send me a message received. You said you couldn't take the thing seriously. I must admit I was relieved. 'Cause I never wanna play happy family with you, but I like having you around. Fully aware this is a flash in the pan. We can still have fun tonight. So when you stop paying so much attention, and when you're moving in another direction, don't worry, I get it. I meant what I said when I said it, lady. I never wanna look at a house in the garden. I never wanna lock you down. I know you're not mine, it's just my turn. We can still have fun for now. No, I never want